హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు dhanvith karthikeya యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు గనక మన ఛానల్ని మొదటగా చూస్తున్నట్లయితే పక్కన రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని సబ్స్క్రైబ్ చేసుకొని అలాగే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఈరోజు మన టాపిక్ vivo v5 డిస్ప్లే చేంజ్. ఈ వీడియోను ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ముందుగా బ్యాక్ డోర్ తీసుకోవాలి. బ్యాక్ డోర్ కూడా చాలా జాగ్రత్తగా డ్యామేజ్ అవ్వకుండా తీసుకోవాలి. ఈ మొబైల్ ఫ్రేమ్ బాగా డ్యామేజ్ అయిపోయింది, ఫ్రేమ్ కూడా మార్చాలా. ఫ్రెండ్స్, వీడియోని ఎండ్ వరకు ఎక్కడ కూడా స్కిప్ చేయకుండా చూడండి, ఎందుకంటే మధ్య మధ్యలో స్కిప్ చేశారంటే మీకు అర్థం అవ్వదు. వీడియో స్లోగా చేస్తుంది. చాలా నీట్గా రికార్డింగ్ స్లోగా చేస్తుంది. వీడియోని ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి. ముందుగా బ్యాక్ డోర్ రిమూవ్ చేసుకోవాలా. బ్యాక్ డోర్ కూడా చాలా జాగ్రత్తగా రిమూవ్ చేసుకోవాలా. సిమ్ ట్రే బ్యాక్ డోర్లో పక్కన పెట్టుకుందాం. స్క్రూస్ దీంట్లో హెడ్ తీసే పార్ట్స్ మొత్తం సైడ్ డోర్లోనే వేసుకుందాం. మళ్ళీ ఎక్కడంటే అక్కడ వేసామంటే కనిపించకుండా పోతాయి. ముందుగా బ్యాటరీ కనెక్టర్ రిమూవ్ చేసుకోవాలా. ఛార్జింగ్ కనెక్టర్, స్క్రూస్ మొత్తం జాగ్రత్తగా రిమూవ్ చేసుకోవాలి. నెట్వర్క్ యాంటీనా కేబుల్ రిమూవ్ చేసుకున్నాం. ఆన్ ఆఫ్ బటన్ స్ట్రిప్, డిస్ప్లే కనెక్టర్ స్ట్రిప్, టచ్ కనెక్టర్ స్ట్రిప్ చాలా జాగ్రత్తగా రిమూవ్ చేసుకోవాలి. అలాగే మదర్ బోర్డ్ని జాగ్రత్తగా రిమూవ్ చేసుకోవాలి.
ఇంకా ఎక్కడైనా స్క్రూస్ మిగిలి ఉన్నాయో చెక్ చేసుకొని మదర్ బోర్డ్ రావటం లేదు, ఇంకా ఎక్కడ స్క్రూ ఉంది. చూద్దాం. ఈ బ్లాక్ కలర్ స్టిక్కర్ కింద స్క్రూ ఉన్నట్టుంది. మదర్ బోర్డ్ని చాలా జాగ్రత్తగా రిమూవ్ చేసుకోవాలా. బటన్ కింద ఇంకొక స్క్రూ ఉన్నది, దాన్ని కూడా రిమూవ్ చేసుకుందాం. బ్లాక్ కలర్ స్టిక్కర్ కింద స్క్రూ ఉన్నది. ఫ్రెండ్స్, మన ఛానల్ని కొత్తగా స్టార్ట్ చేశాను. ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకుని షేర్ చేయండి ఫ్రెండ్స్. ఇలాంటి లేటెస్ట్ వీడియోస్ మీ ముందుకు తీసుకొస్తాను. మొబైల్ సంబంధించి ఎల్సిడి సపరేటర్ 90 degrees టెంపరేచర్లో పెట్టుకుని ఒక 5 నుంచి 6 నిమిషాలు హీట్ అవనిస్తే హీట్ అయిన తర్వాత మనకి డిస్ప్లేని రిమూవ్ చేసుకోవాలి. మనకేంటంటే అక్కడ ఉన్న గమ్ ఏంటంటే హీట్ అయితే ఫ్రీగా తీసుకోవచ్చు. చాలా జాగ్రత్తగా రిమూవ్ చేసుకోవాలా. డిస్ప్లే డ్యామేజ్ అవ్వకుండా జాగ్రత్తగా రిమూవ్ చేసుకోవాలా. డిస్ప్లే రిమూవ్ చేసేదానికి ఈ బ్లేడ్ బాగా ఉపయోగపడుతుంది. ఫ్లెక్సిబుల్, ఎలా కావాలంటే అలా వంగుతుంది, బెండ్ అవ్వదు, బాగుంటుంది, సేఫ్టీగా తీసుకోవచ్చు. గమ్ము కట్ చేసుకుంటూ పోద్ది. మనం లైట్ కొద్దిగా గమ్ము హార్డ్గా ఉన్నా కూడా కట్ చేసుకుంటూ పోతుంది. కింద బ్యాక్ బటను, ఫింగర్ ప్రింట్, హోమ్ బటను, సెన్సార్లు ఉంటాయి. జాగ్రత్తగా తీసుకోవాలి. కింద సైడ్ చాలా జాగ్రత్తగా రిమూవ్ చేసుకోవాలి. డిస్ప్లే డ్యామేజ్ అవ్వకుండా. ఈ హీట్ అనేది మనం 90 degrees 5 నుంచి 6 నిమిషాల సేపు హీట్ చేస్తే గమ్ అనేది ఫ్రీగా, డిస్ప్లే ఫ్రీగా రిమూవ్ చేసుకునేదని బాగుంటుంది. బ్యాక్ బటన్ సెన్సారు, ఫింగర్ ప్రింట్, హోమ్ బటను. ఫ్రేమ్ కూడా బాగా డ్యామేజ్ అయిపోయి ఉంది.
ఫ్రేమ్ కూడా చేంజ్ చేయాలి. ఇది ఫ్రేమ్ బాగా డ్యామేజ్ అయిపోయింది, సైడ్ బీడింగ్ మొత్తం లేచిపోయింది. అలా వేసినా కూడా డిస్ప్లే అనేది సరిగా సెట్ అవ్వదు, బాగుండదు వేసినా కూడా. అందుకని ఫ్రేమ్ చేంజ్ చేసుకోవటం మంచిది. ఆల్రెడీ దీనికి ఇంతకుముందు డిస్ప్లే చేస్తుంది, దానివల్ల ఈ ఫ్రేమ్ అంతా డ్యామేజ్ అయిపోయింది. గమ్ము కూడా చాలా హార్డ్గా ఉంది. గమ్ము చాలా హార్డ్గా ఉంది. గమ్ము తీసేదానికి కూడా చాలా గట్టిగా ఉంది. కింద ఫింగర్ ప్రింటు, హోమ్ బటను ఫింగర్ ప్రింటు ఒకటే వస్తుంది వివో v5 బ్యాక్ బటను, సెన్సార్లు అన్నింటి జాగ్రత్తగా రిమూవ్ చేసుకుని వేరే ఫ్రేమ్కి సెట్ చేసుకోవాలి. పైన స్పీకరు అన్నీ జాగ్రత్తగా రిమూవ్ చేసుకోవాలి. ఫ్రెండ్స్, ఈ వీడియోని ఎండ్ వరకు ఎక్కడ స్కిప్ చేయకుండా చూడండి. మీకు డీటెయిల్గా అర్థం అవ్వాలంటే ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి. స్కిప్ చేశారంటే మీకు అర్థం కాదు. ఇది చాలా లాంగ్ వీడియో, 18 నిమిషాల దాకా ఉంది. వీడియోని ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి. 1 by 1 స్టెప్ బై స్టెప్ మొత్తం. ఫ్రేమ్ బాగా డ్యామేజ్ అయిపోయింది. మెకానిక్ B7000 ఒరిజినల్ గమ్. ఇది మెకానిక్ కంపెనీలోనే డూప్లికేట్గా ఉంటుంది, సేమ్ అలా ఉంటాయి కానీ క్వాలిటీ తేడా ఉంటుంది గమ్ము. ఇది ఒరిజినల్ గమ్. ఇది ఒరిజినల్ గమ్ము, వైట్ కలరు. ఈ గమ్ అనేది ఆ బీడింగ్ లోపల వేసుకోవాలా, చాలా జాగ్రత్తగా వేసుకోవాలా. సన్న బీడింగ్లోనే వేసుకోవాలా. ఆ డిస్ప్లే దగ్గర కానీ టచ్ అయిందంటే మళ్ళీ ఫ్రేమ్లో జాగ్రత్తగా వేసుకోవాలి. గమ్ము లోపలికి రాకూడదు. లోపలికి వచ్చిందంటే మళ్ళీ డిస్ప్లే కింద పడిందంటే మళ్ళీ డిస్ప్లే తీసుకునేటప్పుడు డిస్ప్లే డ్యామేజ్ అయ్యే ఛాన్సెస్ ఉంటాయి. లోపల సన్నంగా ఎక్కువ కూడా వేసుకోకూడదు. గమ్ము లైట్గా బీడింగ్లో వేసుకుంటే సరిపోతుంది. మళ్ళీ సెన్సార్ల మీద కూడా పడకూడదు. కింద సెన్సార్ల మీద పడిందంటే టచ్ ఆటోమేటిక్గా ఆపరేటింగ్ అయిపోతుంటుంది. గమ్ము చాలా బాగుంటుంది. ఒరిజినల్ గమ్ము, మెకానిక్ కంపెనీ B7000 చాలా బాగుంటుంది గమ్ము. అలాగే సన్షైన్ B7000 కూడా సేమ్ క్వాలిటీ, రెండు బాగుంటాయి గమ్ములు. రెండు కంపెనీలు. వైట్ కలరు. గమ్ ఎక్స్ట్రా పడింది, టీజర్తో తీసుకోవాలండి.
డిస్ప్లే సెట్టింగ్స్ ఫ్రేమ్లో చాలా జాగ్రత్తగా సెట్ చేసుకోవాలి. కనెక్టర్లు జాగ్రత్తగా చూసుకోవాలి. ఫిట్టింగ్ పర్ఫెక్ట్గా చూసుకొని ఆ సెన్సార్ల దగ్గర గమ్ లేకుండా చూసుకోవాలి. మన సెన్సార్ల దగ్గర గమ్ పడిందంటే మళ్ళీ సెన్సార్లు పనిచేయవు. ముందు కింద ఒక రబ్బర్ వేసుకొని పైన ఒక రబ్బర్ వేసుకుందాం. పైన మదర్ బోర్డ్ ఫిట్ చేసుకుని టచ్ కనెక్ట్ చేసుకున్నాం. ఫ్రేమ్ కూడా చేంజ్ చేసాము మొబైల్కి. పైన రబ్బర్లు వేసుకునేటప్పుడు జాగ్రత్తగా డిస్ప్లే కనెక్టర్లు, పవర్ బటన్ కనెక్టర్లు జాగ్రత్తగా వేసుకోవాలి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్. ఫ్రెండ్ కొత్తగా స్టార్ట్ చేసిన ఛానల్ ప్లీజ్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ అప్డేట్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.